హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూరు వారి లెవెల్ 3 క్లాస్లో 6వ అధ్యాయంలో ఉన్నాం. భక్తి రసామృత సింధు. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. అందరికి మరి క్లాస్ స్టార్ట్ అయింది, కొద్దిమందే ఉన్నారు. సో నిన్న మనం 5వ అధ్యాయంలో భక్తిలో ఉన్న పవిత్రత ఏమిటి అనేది కొన్ని విషయాలు చూసాము. గుర్తున్నవి ఏమైనా ఉంటే మీరు చాట్ బాక్స్లో పెట్టవచ్చు. ముఖ్యంగా 3-4 పాయింట్స్ చెప్పుకున్నాము. సో వాటిలో మీకు ఏమైనా గుర్తుంటే చూడండి. తర్వాత ఈ అధ్యాయంలో ఈ భక్తి అనేది ఏ విధంగా మనం ఈ మార్గంలో ఉన్నప్పుడు ఏ విధంగా వ్యవహరించాలి, భక్తి సేవని ఎలా చేయాలి అనేది ట్రాన్స్లేషన్ కరెక్ట్గా లేదు. ఆ పదం భక్తి సేవని ఎలా చేయాలి అంటే భక్తిని ఏ విధంగా మనం ఆ భక్తి మార్గాన్ని అనుసరించాలి అన్నది ఇక్కడ చూడబోతున్నాం అన్నమాట. సో ఎందుకంటే భక్తిని గురించి చెప్పుకున్నాం, మరి భక్తి యొక్క పవిత్రతను గురించి చెప్పుకున్నాం, అవన్నీ చూసాం. కాబట్టి ఈ భక్తి మార్గంలో మనం భక్తి మార్గాన్ని ఏ విధంగా మనం అనుసరించాలి అనేది ఇక్కడ ఈ అధ్యాయంలో చెప్పబోతున్నారు. సో ఈ రూప గోస్వామికి సో ముఖ్యమైన పాయింట్స్ ఒకసారి లాస్ట్ చాప్టర్లోవి చూస్తే ఇంకొంచెం మనకి కంటిన్యూయేషన్కి బాగుంటుంది. కానీ నేను కొంత ఒక 2-3 మినిట్స్ అయిన తర్వాత చాట్ బాక్స్లో ఏమైనా ఆన్సర్స్ వచ్చాయేమో చూస్తాను, అప్పుడు అవి రివైజ్ చేద్దాము. మీకు ఏది గుర్తుంటే అది ఆ పాయింట్ని క్లుప్తంగా పెట్టగలిగితే పెట్టండి, చాట్ బాక్స్లో చూద్దాం. సో ఈ భక్తి మార్గాన్ని ఎలా అనుసరించాలి అన్న దాని గురించి ఇక్కడ రూప గోస్వామికి సనాతన గోస్వామి అనేటటువంటి అన్నగారు ఒక ఆయన ఉన్నారు కదా. సో ఆయన వైష్ణవులకు ఉపయోగపడే హరిభక్తి విలాసం అనేటటువంటి ఒక గ్రంథాన్ని ఆయన రచించడం జరిగింది. సో అందులో వైష్ణవులు పాటించే నియమ నిబంధనలు అన్నీ పేర్కొనడం జరిగిందన్నమాట అని రూప గోస్వామి మనకి తెలియజేస్తున్నారు. ఈ నియమ నిబంధనల్లో హరిభక్తి విలాసంలో చెప్పిన ఈ నియమ నిబంధనలో
కొన్ని చాలా ముఖ్యమైనవి ఉన్నాయన్నమాట, ప్రధానమైనవి. అలాంటివి మాత్రమే ఇక్కడ రూప గోస్వామి అంటే ఎన్నో చెప్పారు, కానీ వాటిలో ఉన్న ముఖ్యమైనవి ఇక్కడ రూప గోస్వామి మనకు వివరించడం జరిగింది. కాబట్టి అంటే ఆయన ఆ వివరాలన్నీ డీటెయిల్స్, బాగా డీటెయిల్డ్ డిస్క్రిప్షన్ ఉన్నవి, అత్యంత వివరంగా వివరించబడ్డ వివరాలను వదిలి ముఖ్యమైనటువంటి పాయింట్స్ అన్ని కూడా ఆయన ఇక్కడ చెప్పారు. ఉదాహరణకి ఒక గురువు గారిని మనం స్వీకరించాలి అన్నది ఒక ఫండమెంటల్ పాయింట్, ముఖ్యమైన పాయింట్ అది. ఆ తర్వాత ఆ గురువు గారు చెప్పిన గురువుని స్వీకరించామంటే ఏమిటి, ఆ గురువు చెప్పిన ఉపదేశాలని ఏ విధంగా ఈ శిష్యుడు ఆచరణలో పెడుతున్నాడు అన్నది దానికి సంబంధించిన డీటెయిల్ అన్నమాట. సో పాయింట్ ఏమిటి అంటే గురువుని స్వీకరించాలి, దాని కింద డీటెయిల్ ఏమిటి అంటే ఈ గురువుపదేశాన్ని ఈ శిష్యుడు ఎలా ఆచరణలో పెడుతున్నాడు. సో ఇటువంటి డీటెయిల్స్ అన్ని స్పష్టంగా చెప్పకపోయినా గురువుని స్వీకరించాలి అనే పాయింట్ని, ఇలా ముఖ్యమైన టాప్ పాయింట్స్ని ఆయన చెప్పడం జరిగిందనమాట. సో ఒక వ్యక్తి గురువు ఆదేశాలను శ్రద్ధగా పాటిస్తున్నప్పుడు ఇంకొక గురువు ఉపదేశం దానికి భిన్నంగా ఉన్నదనుకోండి, అప్పుడు అతను ఏం చెయ్యాలి అనేది ఈ డీటెయిల్స్లో ఉన్నది. అంటే అలాంటి విషయాలన్నీ కూడా అక్కడ డీటెయిల్డ్గా చెప్పారు. అయితే గురువు గారిని స్వీకరించాలి అన్నది మాత్రం మెయిన్ పాయింట్ అనమాట. కాబట్టి ఈ డీటెయిల్స్లో కొంత తేడా ఉండొచ్చు, కానీ రూప గోస్వామి ఈ డీటెయిల్స్లోకి వెళ్లకుండా ఈ ముఖ్యమైన పాయింట్స్ మాత్రమే చెప్పడానికి ఆయన ప్రయత్నించారు. సో ఈ క్రింది సూత్రాలన్నీ కూడా ఆ హరిభక్తి విలాసంలో ఉన్న ప్రాథమిక సూత్రాలు, మెయిన్ పాయింట్స్ని ఆయన తీసుకుని ఇక్కడ చెప్పడం జరిగింది. సో ఇవి ఒక 10 సూత్రాలను ఆయన చెప్పారు. అందులో నుండి ఉన్న మెయిన్ పాయింట్స్. ఒకటి, ఫస్ట్ది గురువు పాదాలను ఆశ్రయించడం, ఒక ప్రామాణికుడైన గురు పాదాలు. 2, మంత్రదీక్షను తీసుకుని ఏ రకంగా భక్తి మార్గంలో మనం ప్రయాణం చేయాలి, భక్తి మార్గాన్ని అనుసరించాలి, మరి అంటే దీక్ష తీసుకున్న తర్వాత ఏ రకంగా మనం ప్రవర్తించాలి. 3, విశ్వాసంతో భక్తితో మరి ఆ గురువు గారి యొక్క ఆదేశాలను మనం పాటించాలి. అంతే కదా, గురువుని చూసుకున్నప్పుడు ఆ గురువు చెప్పింది వినకపోతే మరి ఇంక ఉపయోగం ఏముంది. సో భక్తితో విశ్వాసంతో, ఫెయిత్ కూడా ఉండాలి గురువు మీద. సో అది ఆ రకంగా వాళ్ళ ఆదేశాలు పాటించాలి. అలాగే గురువు గారి పర్యవేక్షణలో పూర్వాచార్యుల అడుగుజాడల్లో నడవాలి. అంతకుముందు గురు పరంపర ఉంటుంది కదా, వాళ్ళ యొక్క ప్రవర్తనను కూడా మనం గమనించి ఆ రకమైన ప్రవర్తనలో మనం వాళ్ళ అడుగుజాడల్లో, ఈ గురువు గారి పర్యవేక్షణలో వాళ్ళ అడుగుజాడల్లో కూడా నడవడానికి ప్రయత్నించాలి. అంటే క్లుప్తంగా ఇప్పటి వరకు చూసిన దాంట్లో గురువుని చూసుకోవాలి, గురువు ఉపదేశాలను పాటించాలి, గురువు గారి ఉపదేశాలే కాకుండా పూర్వాచార్యుల అడుగుజాడల్లో కూడా గురు పర్యవేక్షణలో మనం నడవాలి. ఆ తర్వాత ఈ భక్తి మార్గంలో ప్రగతిని సాధించడానికి కోసం గురువుని ప్రశ్నలు వేయాలి. పరిప్రశ్నేన సేవయ అని భగవంతుడు కూడా చెప్పారు కదా, గురువు గారిని ఏ విధంగా మనం ఆశ్రయించాలి అన్నది శ్రీకృష్ణుడు మనకి భగవద్గీతలో కూడా చెప్పారు. సో ఆయనకు సేవలు చేస్తూ విషయాలు ప్రశ్నలు అడిగితే మరి ఉపదేక్షంతితే జ్ఞానం జ్ఞానిన తత్వదర్శిన, ఆయన జ్ఞానాన్ని ఉపదేశిస్తారు. ఎందుకు? జ్ఞానాన్ని స్వయంగా చూసిన వాడు, దర్శించిన వాడు కాబట్టి ఆ గురువు మనకి ఉపదేశిస్తాడు. ఆయనకు వినయంతో సేవలు చేస్తూ మనం ప్రశ్నలు వేయాలి అని చెప్పి అక్కడ భగవంతుడు చెప్పారు. ఆ పాయింటే ఇక్కడ చెప్తున్నారు. కాబట్టి గురువు గారిని ప్రశ్నించడం, ఏ విషయం ఏది పడితే అది కాదు ప్రశ్నలు, గురువు గారు ఉన్నారు కదా అని సరి అయినటువంటి ప్రశ్నలు, ఈ భక్తి మార్గంలో మనకి పురోగమనం చెందడానికి ఉపయోగపడే ప్రశ్నలు గురువు గారిని అడగడం. ఆ తర్వాత భగవంతుడైన శ్రీకృష్ణుడి ప్రీతి కోసం ఎలాంటి భౌతిక విషయాన్నైనా మనం త్యజించడానికి సిద్ధంగా ఉండడం. అంటే దీని అర్థం ఏమిటి అంటే, భగవంతుడు యొక్క సేవలో మనం నిమగ్నం అవ్వాలి అంటే మరి ఇష్టం లేని దాన్ని త్యజించడానికి, తర్వాత స్వీకరింప ఇష్టం లేని దాన్ని దేన్ని అయినా స్వీకరించడానికి సంసిద్ధులుగా ఉండాలి అని చెప్పి చెప్తున్నారు. అంటే మనం ఇష్టం లేని దాన్ని వదులుకోవడమే కాకుండా ఇష్టమైన దానిని కూడా వదులుకోవడానికి సిద్ధంగా ఉండాలి.
మన వాళ్ళు చూడండి, ఇదివరకు కొన్నిసార్లు ఈ భక్తి కోసం ఇష్టమైనది భగవంతుడికి వదిలిపెట్టాము అంటూ ఉంటారు. అంటే అదంతా ఆధ్యాత్మిక మార్గంలో పురోగమనం చెందడానికి మన యొక్క కోరికలను కూడా మనం త్యాగం చేయడానికి సిద్ధపడాలి. భౌతిక వాంఛలను త్యాగం చేయడానికి సిద్ధపడాలి. మనకి ఇష్టమైనది అంటే ఏముంది, అన్నీ కూడా భౌతికత్వంతో అటాచ్ అయి ఉన్నవే కాబట్టి కోరికలన్నీ. సో అవన్నీ కూడా మనం వదులుకోవడానికి ఈ భక్తి మార్గంలో అవసరమైనప్పుడు, ప్రగతి సాధించాలి అనుకున్నప్పుడు అవసరమైతే అవి వదులుకోవడానికి సిద్ధపడాలి అని చెప్పి. చిన్న ఉదాహరణ ఏమిటి అంటే తెల్లవారుజామున లేవడం. మనం ఏదైనా ఇప్పుడు మరి లేచి భగవన్నామ స్మరణ చేయాలన్నా, ఏదైనా మన యొక్క మంత్రాన్ని చెప్పుకోవాలన్నా తెల్లవారుజామున ఎవరు లేవడం అనే అలవాటు కొందరికి అసలు ఉండకపోవచ్చు. కానీ మరి ఈ మార్గంలో ప్రగతి సాధించాలి అన్నప్పుడు అది అలవర్చుకోవడం చేయవచ్చు. మరి స్థిరంగా కూర్చుని అంతసేపు చేసే ఓపిక కూడా ఉండకపోవచ్చు. కానీ అది కూడా మరి అలవర్చుకోవడం. ఇలా మనకి అలవాటు లేనివైనా, ఇష్టం లేనివైనా కూడా ఈ మార్గంలో పురోగమనానికి మనం అలవర్చుకోవడానికి సిద్ధంగా ఉండడం. సో అది. తర్వాత 7వది ద్వారకా బృందావనం అంటే పవిత్ర స్థలాల్లో ఉండడానికి ఆసక్తిని చూపించడం, ప్రయత్నం చేయడం. ఒకవేళ ఉండలేకపోయినా మనం మనస్సును ఆ రకంగా మళ్ళించుకుని ఆ ప్రాంతాలలో ఉన్నప్పుడు ఎంత నిర్మలంగా ప్రశాంతంగా ఉండగలుగుతామో, మనస్సును మనం ఎక్కడున్నా కూడా అదే భావంతో ఉండగలగడానికి ప్రయత్నం చేస్తూ ఉండడం. 8 భౌతిక జగత్తుకు సంబంధించిన దాన్ని మనకు అవసరమైనంత వరకే స్వీకరించడం. ఇది మనం ఈశోపనిషత్తులో కూడా చూసాం. భగవంతుడు అందరికీ అన్ని ఇచ్చారు, మీకు కావాల్సింది మీరు తీసుకోండి, అంతేగాని అత్యాశకు పోయి వేరే వాళ్ళవి కూడా మీరు స్వీకరించడానికి ప్రయత్నించొద్దు అన్న పాయింట్ మనం అక్కడ కూడా చూసాం. సో ఇది మనకు అవసరమైనంత వరకు మనం మన యొక్క జీవనం సాగించడానికి, మనం ఈ జీవనంలో సంతృప్తిగా ఉండడానికి అవసరమైన మాత్రం స్వీకరించండి. ఇంకా అత్యాశకు పోవద్దు. 9 ఏకాదశి దినంలో ఉపవాస వ్రతాన్ని పాటించడం. సో ఏకాదశి పాటించడం. ఇక మరి చెట్టు మిన్నగు పవిత్ర వృక్షాలు ఉంటాయి కదా, వాటన్నిటిని అశ్వత్థ వృక్షం, వాటిని ఆరాధించడం. సో ఇవి అన్నీ కూడా మరి ఆయన హరిభక్తి విలాసంలో చెప్పిన 10 ముఖ్యమైనటువంటి పాయింట్స్. ఈ విషయాలను రూప గోస్వామి ఇక్కడ చెప్పడం జరిగింది. సో ఆన్సర్స్ కొన్ని వచ్చాయి. కీరవాణి మాతాజీ చెప్తున్నారు, బ్రాహ్మణ వర్ణం అనేది పుట్టుకతో కాదు, వైష్ణవ సంప్రదాయం పాటించేవారు బ్రాహ్మణ వర్గంలోకి వస్తారు. వెరీ గుడ్, కరెక్ట్. సో పుట్టుకతో కాదు, మన యొక్క ప్రవర్తనను బట్టి, మరి భక్తి మార్గంలో మనం సాధించిన ప్రగతిని బట్టి ఆ స్థాయి వస్తుంది. గురువుని ఆశ్రయించాక తప్పులు చేయకూడదు, పాత తప్పులు సరిదిద్దుకోవాలి. వెరీ గుడ్. 3 ఈ భౌతిక కోరికలు ఉన్నంత వరకు నిజమైన భక్తి భావన పొందలేదు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. అనురాధ మాతాజీ, భగవంతుడి పాదాలు ఆశ్రయిస్తే వర్ణాశ్రమ ధర్మం పాటించకపోయినా ప్రాబ్లం లేదు, లేనిచో పతనం చెందుతారు. వెరీ గుడ్. ఈ పాయింట్ వెరీ ఇంపార్టెంట్ పాయింట్. భగవత్ పాదాలు చివరికి మనం భగవంతుడి పాదాలను గనక ఆశ్రయించినట్లయితే ఏ వర్ణాశ్రమ ధర్మాలు పాటించకపోయినా పర్వాలేదు. ఇంకా ఏం చెప్పారు, మనం ఈ జీవితంలో ఎంతో మందికి రుణగ్రస్తులమై ఉంటాం. ఏది మరి ఈ శాస్త్రాలు చదివినప్పుడు ఆ శాస్త్రాలను ఇచ్చిన ఋషులకు కానీ, మరి జన్మనిచ్చిన తల్లిదండ్రులకు కానీ, మనకి సహాయం చేసినటువంటి వారికి కానీ ఎన్నో రకాలుగా, ఈవెన్ జంతువులకు, కుక్కలకు, ఆవులకు కూడా మనం వాటి యొక్క పాలు ఇవన్నీ మనం ఉపయోగించుకుంటున్నందుకు వాటికి కూడా రుణపడి ఉంటాము. కానీ అందుకని ఈ రుణాలన్నీ మరి పెరిగిపోతూ ఉంటాయి. ఏదో ఒక రకంగా తీర్చుకోకపోతే రుణగ్రస్తులమై మళ్ళీ మరి జన్మ కూడా వస్తుంది. కానీ ఎవరైతే భగవంతుడి పాదాలను ఆశ్రయిస్తారో ఇక వాళ్ళు ఏ వర్ణాశ్రమ ధర్మాలను పాటించనవసరం లేదు, ఏ విధంగానూ వాళ్ళు రుణగ్రస్తులు కూడా కారు అని చెప్పారు. సో భగవత్ పాదాలను ఆశ్రయించడం, ఆ శరణాగత తత్వమే చివరికి అందరం కూడా ఫాలో అవ్వవలసినటువంటి సూత్రం. అందుకే భగవంతుడు కూడా చివరికి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అన్నారు కదా. సో అది ఆ విషయమే నిన్న మనం చివరిలో చూసాం. తర్వాత నీరజ మాతాజీ, ఆధ్యాత్మిక స్థితి చేరుకోవడానికి 3 మార్గాలు, కర్మ మార్గం, జ్ఞాన మార్గం, భక్తి మార్గం, భగవంతుడు ఆ 3 మార్గాలు సూచించారు. వెరీ గుడ్.
చంద్రప్రేమ తరంగిణి మాతాజీ, అన్ని కర్మలని వదిలి నన్ను ఆశ్రయించు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. ఇది లాస్ట్ పాయింట్. సో ఫస్ట్ ఏం స్టార్ట్ చేసాం, అసలు భక్తి అనేది పవిత్రమైనది. ఎందుకు అంటే ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు ముక్తిని కూడా కోరుకోనటువంటి శుద్ధ భక్తిలోనే ఆ ఆనందాన్ని అనుభవించేటటువంటి స్థితిలో ఉన్నవారు కాబట్టి ఈ భక్తి అటువంటిది అన్న విషయం కూడా చూసాము. ఇక ఈ భక్తి మార్గంలో ఉన్నప్పుడు మరి ఈ రకంగా ఈ 3 మార్గాల్లోనూ మనం ఆధ్యాత్మికతను పొందొచ్చు. కానీ భక్తి మార్గం అనేది ఇంకా మనకి డైరెక్ట్ గా ఆ మార్గంలోకి తీసుకువెళ్ళేది అని ఇక్కడ మనకి ప్రభుపాద చెప్తూ ఉంటారు. సో భగవంతుడి పాదాలను చివరికి ఏ మార్గంలో వెళ్ళినా చివరికి భక్తి మార్గంలో ఫైనల్ పాయింట్ నే అన్ని మార్గాలు అనుసరిస్తాయి. ఏమిటి అంటే భగవంతుడిని శరణు వేడటం, భగవంతుడికి శరణాగతులం అవ్వడం. అంటే అర్థం ఏమిటి అంటే ఏది జరిగినా అది భగవత్ ప్రసాదం అని మనస్ఫూర్తిగా అనుకుని మనం దానిని ఆ రకంగా ప్రసాద భావంతో స్వీకరించడం. అలా స్వీకరించగలిగినప్పుడు కష్టమైనా నష్టమైనా కానీ అదే విధంగా మనం స్వీకరిస్తే ఇంకా మనకు ఆందోళన కానీ భయం కానీ ఏముంటాయి, ఎప్పుడు ఆ సచ్చిత్తానంద స్థితిలోనే ఉండగలుగుతాం. సో అది సరిత మాతాజీ, యజ్ఞాలు చేసే పని కూడా లేదు, శరణు వేడితే చాలు. రైట్, కరెక్ట్, వెరీ గుడ్, ధన్యవాదాలు అందరికీ. అవి మనం నిన్న చూసిన పాయింట్స్. వెరీ గుడ్. సో ఇక్కడ ఇప్పుడు మనం ఈ పాయింట్లన్నీ కూడా కొన్ని చూసాం. సో 10 పాయింట్స్ చెప్పడం జరిగింది. ఈ 10 సూత్రాలు కూడా భక్తిని భక్తి మార్గంలో మనం ప్రయాణం చేయడానికి ముందు పాటించవలసినటువంటి సూత్రాలు. అంటే ఆ మార్గంలో వెళ్ళాలి అంటే అసలు ముందు ఈ 10 విషయాలు ఫాలో అవ్వాలి. గురువుని చూసుకోవాలి, గురువు చెప్పిన ఆదేశాలు వినాలి, పూర్వాచార్యులు అడుగు జాడల్లో నడవాలి, గురువును వినయంతో ప్రశ్నలు వేసి విషయాలు తెలుసుకోవాలి. మరి భగవంతుడి కోసం ఈ భక్తి మార్గంలో నడవడానికి ఎటువంటి భౌతిక కోరికలైనా వదులుకోవడానికి సిద్ధంగా ఉండాలి. తర్వాత మరి ఈ పవిత్ర పుణ్యక్షేత్రాల్లో ఉండాలనేటటువంటి కోరికతో ఉండాలి. ఆ తర్వాత మనకు అవసరమైనంత వరకే తీసుకుంటూ కోరికలను తగ్గించుకుంటూ ఉండాలి. ఏకాదశి వ్రతాన్ని పాటించాలి. మరి ఈ పూజ్య దివ్య వృక్షాలు కొన్ని, రావి చెట్టు, ఈ చెట్లన్నిటినీ కూడా మనం వాటిని కూడా ఆరాధించాలి అని చెప్పి ఈ 10 విషయాలు చెప్పారు. సో ఇవన్నీ కూడా ఫాలో అవ్వాలి ముందు ఈ మార్గంలో మనం ప్రయాణం చేయాలి అంటే. సో ఈ కనిష్ట భక్తుడు అంటే బిగినింగ్ స్టేజ్ లో ఉన్న భక్తుడు ఈ 10 సూత్రాలు గనక పాటించాడు అంటే త్వరలోనే ఇక అతను ఈ భక్తి మార్గంలో ప్రోగ్రెస్ అవ్వగలడు, పురోగమనం చెందగలడు. తరువాత ఈ ముందు ఇవన్నీ పాటిస్తే అతను ఈ భక్తి మార్గంలో కొంత పురోగమనం చెందుతాడు. ఆ తరువాత ఇంకొక 10 సూత్రాలు ఉన్నాయన్నమాట. అవన్నీ ఫాలో అవుతూ కొంచెం పురోగమనం చెందిన తర్వాత ఇంకొక 10 విషయాలు ఫాలో అవ్వాలి. అవేమిటి అంటే భక్తులు కాని వాళ్ళ సాంగత్యాన్ని ఇక నిర్మోహమాడంగా వదులుకోవడం. అంటే మరి అంటే మన ఒక 6 నెలలు సావాసం చేస్తే వాళ్ళు వీళ్ళు అవుతారు అంటూ ఉంటారు కదా. మరి అందుకని సత్సాంగత్యం లేనప్పుడు ఇంకా మనం ఆ సాంగత్యాన్ని వదులుకోవడం మంచిది. అలాగే భక్తి మార్గం మీద ఆసక్తి లేని వారి ఉపదేశాలను మనం వినకుండా ఉండటం. భక్తి లేని వాళ్ళు ఏమైనా చెప్పచ్చు, ఇదేముంది, నీకేం చేస్తుంది, అది ఇది, నువ్వు ఇన్నాళ్ళ నుంచి చేస్తున్నావు, నీకేమైనా సుఖం ఉందా, ఇటువంటివన్నీ ఏదైనా చెప్పినా భక్తి లేని వాళ్ళ యొక్క ఉపదేశాలను మనం వినకుండా ఉండడం. అలాగే ఎంతో ఖర్చుతో దేవాలయాలు, ఆశ్రమాలు ఇవన్నీ నిర్మించాలి అనేటటువంటి ఉత్సాహం వద్దు అంటున్నారు. అంటే భగవంతుడి యొక్క దేవాలయం నిర్మించడానికి మనం చేయగల సహాయం మనం చేయొచ్చు. కానీ ఏదో గొప్పగా చాలా భారీగా చేసేసి అదంతా ఘనంగా చేయాలి అని అటువంటి కోరికలు వద్దు అంటున్నారు. అలాగే ఎక్కువ పుస్తకాలను కూడా చదవద్దు. అంటే ఇదేమిటి, పుస్తకాలు చదవడం మంచిదే కదా, నాలెడ్జ్ వస్తుంది అని మనకి సందేహం వస్తుంది. ఇక్కడ పాయింట్ ఏమిటి అంటే భాగవతం గురించో భగవద్గీత గురించో
అటువంటి అవసరమైనటువంటి పుస్తకాలే కదా మనకు కావాల్సింది. మనకు కావాల్సింది అంతా భగవద్గీతలో, భాగవతంలో, వేదాలలో ఉన్నది. వేదాలలో లేనిది ఏది కూడా మనకు అక్కర్లేదు. మనకు అవసరమైందంతా కూడా వేదాల్లో ఉన్నది అని చెప్తారు. కాబట్టి అది అనవసరపు తర్కాలు ఇవన్నీ ఉన్న బుక్స్ చదవడం అనవసరం అంటున్నారు. అలాగే భగవద్గీత, భాగవతం గురించి ఉపన్యసిస్తూ ఆ రకంగా డబ్బు సంపాదించాలని అనుకోవడం కూడా చెయ్యకూడదు అని చెప్పి చెప్తున్నారు. తర్వాత మనం నిత్య జీవితంలో చేసే పనులన్నిట్లో అశ్రద్ధ ఉండకూడదు. ఏ పని చేసినా శ్రద్ధతో చెయ్యాలి. అందుకే భగవంతుడు నువ్వు ఏది నువ్వు ఏ యజ్ఞం చేసినా, దానం చేసినా, మరి తపస్సు చేసినా, నువ్వు ఏది తిన్నా, అసలు నువ్వు ఏ పని చేసినా తత్పురుష్వ మదర్పణం అంటారంటే నాకు అర్పించి చెయ్యి. సో ఏ పని చేసినా నాకు అర్పించి చెయ్యి అని భగవంతుడు చెప్తారు. సో భగవంతుడికి అర్పించి చేసినప్పుడు మనం ఏ పనైనా శ్రద్ధతో చేయాలి కదా. అశ్రద్ధతో చేసి భగవంతుడికి ఎలా అర్పిస్తాం? సో అలా ఏ పనిలో అయినా మనం చేయవలసిన పనిలో అశ్రద్ధ లేకుండా శ్రద్ధతో చేయడం అనేది ఉండాలి. తర్వాత దుఃఖం ఏదైనా మనకు కలిగినప్పుడు కృంగిపోవడం కానీ, సుఖం కలిగితే పొంగిపోవడం కానీ, అంటే సమత్వం ఉండాలి. దుఃఖాల్లో కృంగడం, సుఖాలలో పొంగిపోవడం చెయ్యకండి. అంటే ఏదొచ్చినా సమత్వంతో ఉండండి అని అర్థం. అలాగే అన్య దేవతలను దూషించకుండా ఉండడం. వేరే వాళ్ళని ఇది మనం నమ్మిన దేవత కాదు అని వేరే దేవతల్ని దూషించవద్దు. దేవతలందరినీ గౌరవించాలి. అదొకటి. ఏ ప్రాణికి అనవసరంగా ఎలాంటి కష్టము కలిగించకూడదు. మనుష్యులకే కాదు, ఏ ప్రాణికి కూడా మనం కష్టం కలిగించకూడదు. 9 దేవాలయాల్లో విగ్రహారాధన గాని, భగవన్నామ జపంలో గాని అపరాధాలు దొరలకుండా జాగ్రత్తగా వ్యవహరించడం. సో మనం దేవాలయాల్లో ప్రే చేస్తున్నప్పుడు కానీ, ఆ భగవన్నామం జపంలో కానీ, ఆ ప్రార్థనలు, జపాలు అన్నీ కూడా కరెక్ట్గా తప్పులు లేకుండా మనం చేయడానికి ప్రయత్నించడం. తర్వాత 10వది భగవంతుడు కానీ, ఆయన భక్తుల్ని కానీ ఎవరైనా దూషిస్తే మనం సహించరాదు అని చెప్తున్నారు. అది ఇవి నెక్స్ట్ పాటించవలసిన 10 సూత్రాలు. ముందు 10 సూత్రాలు పాటించినట్లయితే భక్తి మార్గంలో ప్రయాణం చేయగలుగుతాం, ప్రారంభించగలుగుతాం. అలా ప్రారంభించిన తరువాత పాటించవలసిన 10 సూత్రాలు ఇవన్నమాట. ఏది భక్తులు కాని వాళ్ళ సాంగత్యం వదలడం, వాళ్ళు చెప్పే మాటలను మనం ఉపదేశాలను వినకుండా ఉండడం, మరి ఏదో గొప్ప మరి ఎంతో భారీగా దేవాలయాలు అవి నిర్మించాలని అనుకోకుండా ఉండడం, తూమెని అనవసరపు పుస్తకాలు చదవకుండా మరి మనకు అవసరమైన ఈ శాస్త్రాలు మాత్రం చదువుకోవడం, మరి ఏ పనిలో అయినా శ్రద్ధగా చేయడం, ఆ తర్వాత సమత్వంతో ఉండడం, ఆ తర్వాత దేవతలను దూషించకుండా ఉండడం, ఎవరిని ఏ ప్రాణిని కష్టపెట్టకుండా ఉండడం, భగవన్నామ జపంలో కానీ, ప్రార్థనలలో కానీ తప్పులు రాకుండా జాగ్రత్తగా మనం పలకడం, తర్వాత భగవంతుణ్ణి కానీ ఆయన భక్తుల్ని కానీ దూషణ సహించకుండా ఉండగలగడం. ఎవరైనా దూషించినా మనం సహించకూడదు అని చెప్తున్నారు. ఈ 10 సూత్రాలు గనక పాటించినప్పుడు ఇక మనం భక్తిలో పై స్థాయిని అందుకోలేము. సో భక్తిలో మనం ఉత్తమ స్థాయికి వెళ్ళాలి అంటే ఈ సూత్రాలన్నీ, ఈ 10 విషయాలను మనం పాటించాలి. తర్వాత సో మొత్తం 20 అయ్యాయి కదా. ముందు 10 బిగినింగ్ లో అవసరమైన 10, బిగిన్ చేసి ఆ మార్గంలోకి వెళ్ళినాక పాటించవలసిన 10, మొత్తం 20 చూసాం ఇప్పటి వరకు. సో ఇవన్నీ కూడా రూప గోస్వామి మనకు అందించారు. ఈ 20 సూత్రాల్లో కూడా మొదటి 3 ఏమిటి? ఆ గురువు గారి పాదాలను ఆశ్రయించడం, ఆయన నుంచి దీక్ష తీసుకోవడం, 3 ఆయనని శ్రద్ధతో సేవించడం. ఈ 3 కూడా చాలా ముఖ్యము అని చెప్తున్నారు. ఇవి కాకుండా ఇంకా భక్తికి అవసరమైన కొన్ని సూత్రాలు చెప్పారు. అవేమిటి అంటే భక్తుడు, ఇవన్నీ ఏమిటి అంటే ఫిజికల్ గా భక్తుడు అనేవాడు ఏ రకంగా అతను మరి దుస్తులు కానీ, వేషధారణ కానీ ఎలా ఉండాలి అనే విషయాలు అనమాట. సో తిలకాన్ని నుదుటి మీద ధరించాలి. దీని అర్థం ఏమిటి అంటే ఇలా నుదుటి మీద తిలకం ధరించడం
మరి ఇవి చూసిన వెంటనే ఎవరైనా అలా నామం ఉన్న వాళ్ళని చూసామనుకోండి, మనకేమనిపిస్తుంది? అబ్బా! మరి చూడగానే భగవంతుడు, ఆయన యొక్క నామం గుర్తొస్తుంది కదా! సో, అలా భగవంతుని గుర్తు చేసే విధంగా ఈ నామాన్ని ధరించడం. సో, ఎవరిని చూసి మనం భగవంతుణ్ణి గుర్తు చేసుకుంటామో అలాంటి వాడే వైష్ణవుడు అని చెప్పి చైతన్య మహాప్రభువు కూడా అన్నారు. అందుకని ప్రతి వైష్ణవుడు కూడా భగవంతుని గుర్తు చేయడానికి వాళ్ళ శరీరం మీద ఈ రకంగా తిలకాన్ని ధరిస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. అలాంటి తిలకాన్ని ధరించేటప్పుడు మనం హరే కృష్ణ అని కూడా దేహం మీద లిఖింపజేసుకోవచ్చు, అంటే వ్రాసుకోవచ్చు. ఆ తిలకంతో పాటు హరే కృష్ణ అనే పదాలను కూడా తిలకంలాగా వ్రాసుకోవచ్చు అని చెప్పి చెప్తున్నారు. అలా భగవంతుడికి, గురువుకి, తర్వాత మూడవది భగవంతుడికి, గురువుకి అర్పించిన పుష్పాలు, తోమాలు అంటే ఆకులతో చేసిన మాలలు, ఇవన్నీ కూడా స్వీకరించి తన దేహంపై ధరించడం. మీరు చూసే ఉంటారు. మరి ప్రభుజీ గాని వీళ్ళు కొంతమంది ఆ దండలు వేసుకుంటారు. అవి ఏమిటి అంటే వాళ్ళు వేసుకున్న దండలు కాదు. స్వామికి వేసిన దండలను తీసివేసిన తర్వాత వీళ్ళు అవి మనం ఈ భక్తులు వాటిని ధరిస్తూ ఉంటారన్నమాట. భగవంతుడి మెడలో అలంకరించిన దండ తీసివేసిన తర్వాత అది మనం ప్రసాదంగా వేసుకోవడం. ఆ తర్వాత భగవంతుడి సన్నిధిలో నాట్యం చేయడం మనం చూస్తాం. చాలా మంది మరి గుడులలో వాటిల్లో నృత్యం చేయడం ఆ భక్తి భావంలో ఉన్నప్పుడు. చాలా మంది మీరు నార్త్ లో కూడా, గుజరాత్ లో అక్కడ స్పెసిఫిక్ గా గర్భ అని, దాండియా రాస్ అని చేస్తూ ఉంటారు కదా. ఏది మరి ఈ నవరాత్రుల సమయంలో అమ్మవారి ముందు నృత్యం చేయడం. అలా మనం కొన్ని గుడులలో కూడా తమిళనాడులో, తర్వాత మనం కూడా ఈ దసరా సమయంలో కూడా ఇదివరకు రోజుల్లో చేసే నృత్యాలు అవన్నీ కూడా మరి భగవంతుడికి చేసినట్లుగానే అవన్నీ. సో అలా భగవంతుడి ముందు నాట్యం చేయడం, భగవంతుడికి కానీ గురువుని కానీ దర్శించిన వెంటనే సాష్టాంగ ప్రణామం చేయడం. మగవారైతే పూర్తి సాష్టాంగం, ఆడవాళ్ళు మనం వేరుగా వంగి నమస్కరించడం. సో అలా చేయడం. ఆరవ పాయింట్, భగవంతుడి ఆలయాన్ని మనం దర్శించినప్పుడు నిలబడడం. అంటే ఆ గుడిలో మనం నిలబడి భగవంతుడికి నమస్కరించడం. అలాగే వీధిలో ఊరేగింపు గనక మనకి ఎదురైంది అంటే భగవంతుడిది, ఆ ఊరేగింపుతో పాటు మనం కూడా కొంత దూరం నడవడం. అంటే మర్యాదగా చూసి వెళ్ళిపోకుండా భగవంతుడి పట్ల ఉన్న మర్యాదతో, భక్తితో మనం కూడా 4 అడుగులు ఆ ఊరేగింపుతో పాటు వెళ్ళడం. ముఖ్యంగా మనకి మన భారతదేశంలో విష్ణు ఆలయాల్లో గర్భగృహాల్లో కదలకుండా మూల విరాట్టు ఉంటారు. అలా కాకుండా అర్చా విగ్రహాలు వేరే ఉంటాయి కదా. మూల విగ్రహాన్ని ఎప్పుడు కూడా ఊరేగించరు. వాళ్ళకి అర్చా విగ్రహాలని ఉంటాయి. ఆ సాయంత్రం సమయంలో వాటిని ఊర్లో ఊరేగిస్తూ ఉండడం జరుగుతూ ఉంటుంది. సో కొన్ని ఆలయాల్లో భగవంతుడి శిరస్సు మీద పెద్ద పెద్ద ఛత్రాలు అంటే గొడుగులు ఇవన్నీ కూడా ఉంటాయి. బ్యాండ్ మేళం ముందు బ్యాండు వాయిద్యాలతో అందంగా అలంకరించిన వాహనాల మీద ఈ మూర్తులను పెట్టి వాటిని మోస్తూ పెద్ద పెద్ద ఊరేగింపులు చేస్తూ ఉంటారు. కాబట్టి ఈ అర్చా విగ్రహాలన్నీ ఎప్పుడైతే ఈ మందిరంలో నుంచి బయటకు వచ్చి వీధులలో ఈ రకంగా ఊరేగిస్తూ ఉంటారో ఆ వీధులలో ఉన్న గృహస్థులందరూ కూడా వచ్చి నైవేద్యం సమర్పించడం, ఊరేగింపుతో పాటు కొంత దూరం నడవడం, ఇదంతా చేస్తూ ఉంటారు. అది చూడడానికి కూడా చాలా అందంగా, మనోహరంగా ఉంటుందన్నమాట ఆ దృశ్యం. అయితే భగవంతుడు బయటికి వచ్చినప్పుడు మరి ఈ దేవాలయంలో పనిచేసే ఉద్యోగులు అవన్నీ ఆ రోజు ఖర్చులు అవన్నీ కూడా వాళ్ళు చెప్తారు, ఎంత అయింది ఏమిటి అని. అంటే దాని అర్థం ఏమిటి అంటే ఈ సంస్థకు భగవంతుడే యజమాని, అర్చకులు, మిగిలిన ఉద్యోగులు అందరూ ఆయన సేవకులే అని అర్థం అన్నమాట. సో వాళ్ళు భగవంతుడి ముందు ఆ ఖర్చులన్నీ కూడా చెప్తూ ఉంటారట ఇలా ఊరేగింపుకి వచ్చినప్పుడు. అలా ఇదివరకే పూర్వకాలం నుంచి కూడా ఈ ఆచారం వస్తూ ఉన్నది. ఇలా భగవంతుడి ముందు ఈ ఖర్చుల గురించి చెప్పడం. ఈ రోజు కూడా అందరూ ఈ ఆచారాన్ని పాటిస్తూ ఉన్నారు. అలాగే భగవంతుడు ఊరేగింపు జరిగేటప్పుడు భక్తులు ఆయన వెంట నడవడం కూడా ఈ ఆచారాల్లో ఉన్నది. ఇకపోతే 8వ సూత్రం ఏమిటి అంటే భక్తుడు ప్రతిదినం ఉదయం సాయంత్రం 2 సార్లైనా మరి ఆలయాన్ని సందర్శించాలి. బృందావనంలో వాళ్ళు చాలా ఖచ్చితంగా ఈ నియమాన్ని పాటిస్తూ ఉంటారట.
ప్రతిరోజు ఉదయం సాయంత్రం దేవాలయానికి వెళ్ళడం. అందుకని ఆ సమయంలో వృందావన ధామంలో మంచి రద్దీగా ఉంటాయట ఈ ఆలయాలన్నీ కూడా. అందుకని బృందావనంలో మరి దాదాపు 5,000 ఆలయాలు ఉన్నాయి. అయితే అన్నీ సందర్శించడం మనకు సాధ్యం కాదు. కనీసం ఒక డజన్ వరకు ముఖ్యమైన పెద్ద పెద్ద దేవాలయాలు ఉన్నాయి. అవి గోస్వాములందరూ కూడా ఏర్పరిచినటువంటి ముఖ్యమైన ఆలయాలు. సో తప్పకుండా దర్శింపదగ్గ ఆలయాలు అవి అని చెప్పి చెప్తున్నారు, ఆ డజన్ ఆలయాలు. ఇక 9వది, దేవాలయం చుట్టూ కూడా కనీసం 3 పర్యాయాలు ప్రదక్షిణ చేయాలి. మనం దేవాలయంకి వెళ్ళినప్పుడు చేస్తూ ఉంటాం కదా. సో మినిమం 3 టైమ్స్ అయినా ప్రదక్షిణ చేయాలి అని చెప్పి చెప్తున్నారు. ప్రతి దేవాలయంలో కూడా సాధారణంగా ప్రదక్షిణకి ఏర్పాట్లు ఉంటాయి. కాబట్టి ఒక్కొక్కసారి కొంతమంది భక్తులు 3 సార్ల కంటే ఎక్కువ కూడా ప్రదక్షిణలు చేస్తూ ఉంటారు. 10 సార్లు, 15 సార్లు వాళ్ళ యొక్క నియమాన్ని అనుసరించి. సో గోస్వాములు గోవర్ధన పర్వతానికి కూడా ప్రదక్షిణ చేస్తూ ఉంటారు. మనం అందుకే బృందావనం వెళ్ళినప్పుడు గోవర్ధన పర్వతం చుట్టూ ప్రదక్షిణ చేయడం, కొందరు కాలినడకన నడవలేని వాళ్ళు మరి ఏదైనా బండి మీదో వాహనం మీదో కూడా వెళ్తూ ఉంటాం. సాధారణంగా అందరూ ఏదో ఒక విధంగా అక్కడ ప్రదక్షిణం చేస్తాం గోవర్ధన పర్వతానికి. సో అలాగే బృందావన ప్రాంతం అంతటికీ కూడా ప్రదక్షిణం చేయవచ్చు అని చెప్తున్నారు. 10వ పాయింట్ ఏమిటి అంటే, దేవాలయంలో ఈ శాస్త్రాల విధులను అనుసరించి విగ్రహారాధన చేయవలెను. అంటే హారతి ఇవ్వడం, ప్రసాదం ఇవ్వడం, నైవేద్యం ఇవ్వడం, భగవంతుడి విగ్రహాన్ని అలంకరించడం, ఇటువంటివన్నీ కూడా మనం సక్రమంగా పాటించడం అన్నమాట. 11 భక్తుడు ఈ శ్రీ విగ్రహాలకు స్వయంగా సేవ చేయడం. 12 గానం చేయడం. ఇందాక నృత్యం చేయడం అన్నాం భగవంతుడి కోసం, ఇప్పుడు గానం చేయడం. 13 సంకీర్తన, భగవన్నామాన్ని కీర్తన చేయడం. 14 జపం చేయడం. 15 స్తోత్రాలు చేయడం. 16 ప్రసిద్ధ ప్రార్థనలు చదవడం. 17 మహాప్రసాదాన్ని స్వీకరించడం. 18 చరణామృతం అంటే అభిషేకం చేసిన తీర్థము లేదా పాద తీర్థము స్వీకరించడం. 19 భగవంతుడు ధరించిన పుష్పమాలల్ని మనం ఆఘ్రాణించడం అంటే వాసన చూడటం. ఆయనకు చూపించిన పుష్పాలను, ఆయన వాసన చూసిన పుష్పాలను మనం కూడా ఆఘ్రాణించడం. అందుకే మనం చూస్తూ ఉంటాం, మనం రోజు తెల్లవారుజామున మీరు మంగళహారతి అటెండ్ అయితే అక్కడ ఆ పువ్వులు తీసుకొచ్చి అందరికీ వాసన చూపించడం జరుగుతూ ఉంటుంది, మీరు గమనిస్తే. సో అది భగవంతుడికి అర్పించిన పుష్పాలను అందరూ ఆఘ్రాణించడం. అలాగే 20 శ్రీ విగ్రహాల చరణాల విందాలను స్పృశించడం అంటే భగవంతుడి విగ్రహాల్లో ఆయన యొక్క పాదాలను స్పృశించడం. 21 భక్తిభావంతో ఆ శ్రీ విగ్రహాలను దర్శించడం. దర్శించేటప్పుడు మనస్ఫూర్తిగా భక్తిని నింపుకుని భగవంతుడినే మనం స్వయంగా దర్శిస్తున్నట్లుగా ఆ శ్రీ విగ్రహాలను చూడడం. 22 వివిధ వేళల్లో హారతిని సమర్పించడం. అంటే తెల్లవారుజామున ఒక హారతి, మధ్యాహ్నం హారతి, సంధ్య టైంలో హారతి, తర్వాత రాత్రికి శయన హారతి అని ఉంటుంది. అలా సమయాన్ని బట్టి భగవంతుడికి ఏ సమయంలో ఇవ్వవలసిన హారతి ఆ సమయంలో ఇవ్వడం. 23 భాగవతం, భగవద్గీత లాంటి గ్రంథాలను, భగవంతుడి లీలలను శ్రవణం చేయడం. 24 శ్రీ విగ్రహాలను అనుగ్రహం కోసం, ఆ విగ్రహాల అనుగ్రహం కోసం మనం ప్రార్థించడం. అంటే భగవద్ అనుగ్రహం. విగ్రహం అంటే అర్చా విగ్రహం కూడా భగవద్ అవతారమే అని చూస్తాం మనం. కాబట్టి స్వయంగా భగవంతుడే అందులో ఉన్నారు కాబట్టే మనం దాన్ని దర్శిస్తున్నాము, ప్రార్థిస్తున్నాము, మరి హారతిస్తున్నాము, నైవేద్యం ఇస్తున్నాము. అంటే విగ్రహం అనుకుని ఇస్తున్నామా? స్వయంగా భగవంతుడు అనుకునే ఇస్తున్నాం. అంటే ఆ విగ్రహమే భగవంతుడి యొక్క అవతారము. కాబట్టి ఆ విగ్రహానికి, ఆ విగ్రహం అనుగ్రహం కోసం ప్రార్థించాలి, భగవద్ అనుగ్రహం కోసం. మరి ఈ విగ్రహాలను ఎప్పుడు కూడా స్మరించాలి అంటున్నారు. నెక్స్ట్ పాయింట్ 26 విగ్రహాలను గురించి ధ్యానం చేయాలి, స్మరించాలి, ధ్యానించాలి. ఆ తర్వాత స్వచ్ఛందంగా విగ్రహాలకు సేవ చేయాలి. అంటే విగ్రహాలను శుభ్రపరచడం, అలంకరించడం, మరి ధూప దీపాలను సమర్పించడం, నైవేద్యం సమర్పించడం, ఇవన్నీ వస్తాయి దాని కింద సేవ చేయడం అంటే. 28
భగవంతుని మన మిత్రుడిగా భావించాలి. ప్రతి దానికి కూడా భగవాన్ నువ్వే నన్ను ఆ, నాకు మార్గాన్ని చూపించు, ఏ విధంగా నేను ఈ విషయంలో నడుచుకోవాలి అని. భగవంతుడే మనకు అందరిని మించిన శ్రేయోభిలాషి. భూతారాం యజ్ఞ తపసాం సర్వలోకామహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సుహృదం సర్వభూతానాం, అన్ని జీవరాశుల యొక్క శ్రేయోభిలాషి. ఆయనే అందరికీ మిత్రుడు. అది. సో ఆయన్ని మన మిత్రుడిగా భావించాలి. 29 సర్వస్వాన్ని భగవంతుడికి అర్పించాలి. అదే శరణాగత తత్వం. ఏది చేసినా భగవంతుడికి తత్పురుష్వాం అదర్పణం, నాకు అర్పించి చేయండి. ఎందుకు అర్పించాలబ్బా భగవంతుడికి అనే డౌట్ వస్తే, అలా చేసినప్పుడు ఏ బంధాలు ఉండవు, ఏ దుఃఖాలు ఉండవు. ఎప్పుడూ కూడా మనమే సుఖశాంతులతో సచ్చిదానంద స్థితిలో ఉండగలుగుతాము, బంధాలని ఏర్పరచుకోము. అందుకని మనం సర్వస్వతంత్రులుగా బంధాలు లేకుండా ఉండాలి అంటే ఆ సచ్చిదానంద స్థితిలో మరి ఈ భగవంతుడికి అన్ని అర్పించినప్పుడు మరి మనం ఆ స్థితిలో ఉండగలుగుతాం. మనస్సుకు నచ్చిన వస్తువు అనగా ఆహారాన్ని కానీ వస్త్రాలు కానీ అర్పించాలి భగవంతుడికి. సో అందుకే మనం ఇందాక చెప్పుకున్నట్లు కొంతమంది దేవుడికి ఇచ్చేసాను అంటూ మనం వింటూ ఉంటాం, నాకు ఇష్టమైన పదార్థం, అలా ఏదో ఒకటి అర్పించాలి. వస్త్రాలైనా అంటున్నారు. ఎలాంటి ప్రయాసాలు లెక్క చేయకుండా భగవంతుడి కోసం శ్రమించాలి. సో ఈ భక్తి మార్గంలో ఉండడానికి ఎటువంటి శ్రమ అనిపించినా, ఏ రకమైన పనైనా శ్రమ అనిపించినా మనం చేస్తూనే ఉండాలి. ఈ మార్గాన్ని వదిలిపెట్టకుండా, ఎలాంటి ఆయాస ప్రయాసాలను లెక్క చేయకుండా భగవంతుడి కోసం శ్రమించాలి. అది 31. 32 ప్రతి సందర్భంలో కూడా శరణాగతితో ఉండాలి. ఏ పనైనా సరే ఆ శరణాగత తత్వాన్ని వదులుకోకూడదు. మనం ఏది చేస్తున్నా, ఏది వచ్చినా అది భగవంతుడి ప్రసాదం అనుకుంటూ ఉంటారు. వీళ్ళేమిటి మనల్ని ఇలా అన్నారు, ఇదేమిటి మంచికి పోతే చెడు ఎదురైంది, ఇటువంటి భావాలన్నిటినీ పక్కన పెట్టడానికి ప్రయత్నించి అన్నీ కూడా భగవంతుడి ఇష్ట ప్రకారమే జరుగుతాయి, ఇది ఆయన ఈ రకంగా చెయ్యాలని భగవంతుడి నిర్ణయం ఇలా ఉన్నది అని మనం అన్ని విషయాలను అలా యాక్సెప్ట్ చేయగలిగినప్పుడు, ఆ రకంగా స్వీకరించగలిగినప్పుడు, ప్రసాద భావంతో మనం ఉన్నప్పుడు అది నిజమైన శరణాగత తత్వం. సో అలా శరణాగత తత్వంతో ప్రతి సందర్భంలో ఉండాలి. తులసి మొక్కకు నీరు పోయాలి. మరి తులసి మొక్క ఎంత పవిత్రమో దీన్ని బట్టి మనకి అర్థమవుతుంది. అలాగే భాగవతం లాంటి గ్రంథాలు ఎప్పుడు వింటూ ఉండాలి. మధుర, బృందావనం, ద్వారకా లాంటి పవిత్ర స్థలాల్లో ఉండడానికి ప్రయత్నిస్తూ ఉండాలి. వైష్ణవులకు సేవ చేయాలి. భక్తుడు మరి తన స్తోమతకు అనుగుణంగా తన సేవను కొనసాగించాలి, ఎవరి స్థాయికి తగ్గట్టు. దీని గురించి మనం కథ కూడా చూస్తాం. ఒక బ్రాహ్మణుడు ముందు వస్తుంది, తను ఏమీ చేయలేకపోయినా అన్నీ చేస్తున్నట్లుగా నదీ తీరం దగ్గరికి వెళ్ళి కళ్ళు మూసుకుని రోజు ఆ రకంగా ఎన్నో వండి భగవంతుడికి ఎన్నో పెడుతున్నట్లు అలా చేస్తూ ఉండేవాడు అన్నమాట. కథ ముందు వస్తుంది. సో మన స్తోమతకు తగ్గట్లు మనం భగవంతుడిని సేవించాలి ఉన్న దాంట్లో. తర్వాత కార్తీక మాసం అంటే అక్టోబర్, నవంబర్లో ప్రత్యేకంగా ఆ టైంలో కొన్ని పూజలు, సేవలు ఉంటాయి, అవన్నీ చేయడం. అలాగే జన్మాష్టమి భగవంతుడి అవతరించిన రోజు ప్రత్యేకమైనటువంటి సేవ భగవంతుడికి చేయడం. ఆ తర్వాత 47 చేసిన భక్తుడు శ్రీ విగ్రహాల పట్ల భక్తి శ్రద్ధలతో చేయాలి. ఏ పని చేసినా ఆ విగ్రహాల పట్ల భక్తి శ్రద్ధలతో చేయాలి. భక్తులు కాని వారిని వదిలి భక్తులతో కలిసి భాగవతాన్ని చదివి ఆనందించాలి. సో అని నెక్స్ట్. తర్వాత తనకంటే పరిణితి పొందినట్లు ఉండే భక్తులతో అంటే తనకంటే గొప్ప భక్తులతో సాంగత్యం చేయాలి. ఎందుకు అంటే వాళ్ళ దగ్గర నుంచి నేర్చుకోవచ్చు కాబట్టి. తర్వాత భగవన్నామం జపించాలి. తర్వాత లాస్ట్ది మధురా ప్రాంతంలో జీవితాన్ని గడపాలి. సరే, అందరూ మనం గడపలేకపోయినా మనం మనస్సును ఆ రకంగా మలుచుకొని ఉండగలగడం కూడా చేయవచ్చు. ఇప్పుడు మొత్తం ఈ నియమాలు మొత్తం 64 తేలాయి. ముందు ఒక 10, ఆ తర్వాత భక్తి మార్గంలో ఉండడానికి కావలసిన 10, అందులో అలా ఉంటున్నప్పుడు ఫాలో అవ్వాల్సిన ఇంకొక 10 చూసాం ఫస్ట్. మొత్తం 20 అయ్యాయి.
ఆ తర్వాత ఇంకొక 44, ఈ 44 చూసాం. మొత్తం 64 విషయాలు చూసాం. భక్తి మార్గంలో ఉండడానికి మనం చేయవలసిన పని. సో ఈ మొదటి 10 సూత్రాలు కూడా మనం ముందు చెప్పుకున్నట్లు ఫండమెంటల్ పాయింట్స్, ప్రాథమికం. అసలు భక్తిలో ఉండాలి అంటే ముందు ఫాలో అవ్వాలని చెప్పుకున్నాం. తర్వాత చెప్పిన 10 కూడా రెండవ దశ అన్నమాట. ఇంకొంచెం ముందుకు వెళ్ళడానికి అవసరమైంది. ఆ తర్వాత ఈ 44 కూడా నెక్స్ట్ మనం ఫాలో అవ్వాల్సిన విషయాలు. ఈ రకంగా ఈ 64 మనం ఫాలో అయినప్పుడు ఈ 64లో 5 పార్ట్స్ ముఖ్యమైనవి ఉన్నాయి. ఏమిటి అంటే శ్రీ విగ్రహాలను ఆరాధించడం, భాగవతాన్ని శ్రవణం చేయడం, భక్తులతో సాంగత్యం చేయడం, సంకీర్తన చేయడం, మధురా నివాసం. ఇవన్నీ ఈ 5 పాయింట్స్ అన్నిటికంటే చివరికి ముఖ్యమైనటువంటి పాయింట్స్. సో భగవంతుడి యొక్క విగ్రహాలను ఆరాధించడం, భాగవతాన్ని వినడం, భక్తులతో సాంగత్యం, సత్సంగం అన్నమాట, సంకీర్తన, ఆ తర్వాత మధురా నివాసం. ఇవి 5 కూడా ముఖ్యం. ఈ 64 పాయింట్లు లో మన దేహాన్ని, మనస్సును, కర్మలను అన్నీ కూడా ఈ 64 భక్తి భావంతో పాయింట్లలో ఉన్న సూత్రాలతోనే మనం చేసే ప్రతి పని, దేహంతో చేసిన, మనస్సుతో చేసిన, మనం చేసే ఏ కర్మ అయినా సరే ఈ ఈ 64 సూత్రాలు దృష్టిలో పెట్టుకుని చేయాలి. సో బిగినింగ్ లోనే చెప్పినట్లు మన ఇంద్రియాలన్నీ కూడా భగవత్ సేవలో నిమగ్నమయ్యేటట్లు నియంత్రిస్తూ, కంట్రోల్ చేసుకుంటూ ఇంద్రియాల్ని, వాటిని ఎలా భగవంతుడి పట్ల నిమగ్నం చేయాలి అనేది ఈ 64 పాయింట్స్లో మనకి చెప్పబడింది. అంటే ఈ పాయింట్లన్నీ ఫాలో అయినప్పుడు ఆటోమేటిక్గా మనం మెల్లగా మన ఇంద్రియాలను కంట్రోల్లో ఉంచి భగవంతుడి, ఈ భౌతికత్వం నుంచి భగవంతుడి వైపు తిరగగలుగుతాము. ఇది రూప గోస్వామి చాలా సూత్రాల ప్రామాణ్యానికి ఇవి అంటే ఈ సూత్రాలు ఏ రకంగా ఎంత ఇంపార్టెంటో శాస్త్రాలలో కూడా ఇది చెప్పబడినవి అని ఆధారాలతో సహా ఆయన తెలియజేశారు. అవన్నీ చూసి ఆయన 64 పాయింట్స్ చెప్పడం జరిగింది అని చెప్తున్నారు. ఈ 64 కూడా ఈ 5 ఎక్కువ ఇంపార్టెంట్. ఏమిటి? 1 విగ్రహారాధన చేయడం, 2 భాగవత శ్రవణం చేయడం, 3 భక్తులతో సాంగత్యం చేయడం, 4 సంకీర్తన చేయడం, 5 మధురా నివాసం. సో ఇవి 5 పాయింట్స్. సో భక్తి మార్గంలో అనుసరించడానికి అవసరమైన పాయింట్స్ అన్ని ఈ 6వ అధ్యాయంలో చెప్పారనమాట. అది ఈ అధ్యాయం. దీంతో మనం 6th చాప్టర్ కంప్లీట్ చేసాం. సో ఈ భక్తి ఈ పాయింట్స్ అన్నిటికీ, ఈ దశలకు ఆధారాలు ఏమిటి అన్నది నెక్స్ట్ చాప్టర్లో చూద్దాం. బట్ ఇది వెరీ ఇంపార్టెంట్ చాప్టర్. ఎందుకంటే 64 పాయింట్స్ అవసరమైనవి ఏమిటి, ఫస్ట్ 10, నెక్స్ట్ 10, తర్వాత 44 అన్నీ కూడా ఇక్కడ మనకి క్లుప్తంగా చెప్పేశారు ఈ చాప్టర్లో. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. 64 అన్నీ గుర్తుంచుకోలేకపోయినా మొదట్లో ముఖ్యమైనవి 5 కూడా ముఖ్యంగా విగ్రహారాధన, భాగవత శ్రవణం, భక్తులతో సాంగత్యం, సంకీర్తన, మధురా నివాసం, ఇవి ముఖ్యమైనవి అని చెప్పారు. హరే కృష్ణ. అటెండెన్స్ ప్రభుజీ పెట్టారు చూడండి పైన.